ได้เมตต๋าแผ่ปารมีมาเป๋นนวโลกุตตรธรรม ปกเกล้าเกศา ปกห่มฮักษาครูบาอาจ๋ารย์ พระมหาเถระ พระเถรานุเถระ เปื้อนสหธรรมิก สหพรหมจารีทุกรูปทุกองค์ ปกห่มฮักษาศรัทธาสาธุชนคนดี เฒ่าแก่อี่ป้ออี่แม่ตังหลายทุกคนทุกท่าน ตี้ติดต๋ามฮับฟังรายก๋านสารธรรมยามเจ๊า เสียงธรรมแสงอรุณ วันนี้อาตมาภาพพระมหาสมชาติ ชาตะปัญโญ วัดบรรพตสถิต อำเภอเมือง จังหวัดลำปาง ได้ฮับเมตต๋ามอบหมายจากครูบาอาจ๋ารย์ ท่านพระครูอภิวัฒนวิกรม ผอ.คลื่นสีขาว หื้อได้ทำหน้าตี้จัดรายก๋านแตนท่านอาจ๋ารย์ เนื่องจากว่าวันนี้เป๋นวันพระ ครูบาอาจ๋ารย์จะต้องลงโบสถ์ลงศาลา เพื่อจะได้ประกอบพิธีตางศาสนา ทำวัตรสวดมนต์ต๋อนเจ๊าเนาะ หื้อศีลหื้อปอนศรัทธาญาติโยมตี้มาทำบุญในวันพระวันนี้ ก็ได้มอบหมายผ่านมาหื้ออาตมาได้จ้วยดูแลรายก๋านในชั่วโมงนี้ ตี 5 นะ 5 นาฬิกาเถิง 6 นาฬิกา ตี 5 เถิง 6 โมงเจ๊าเนาะ ศรัทธาอี่ป้ออี่แม่ตังหลาย ก็ได้มีโอกาสมาปบปะกั๋นในวันนี้ เดือนนี้นะ ก็มีกิจกรรมหลายอย่างตี้อาตมาภาพและครูบาอาจ๋ารย์ดำเนินก๋าน โดยเฉพาะงานในเรื่องของส่วนรวมเนาะ ได้จ้วยกั๋น ครูบาอาจ๋ารย์ก็มีงานส่วนตั๋ว งานส่วนรวม และก็งานของเครือข่ายคลื่นสีขาว งานส่วนตั๋วตี้อาตมาทำจบลงไปนั้นเนาะ ก็เป๋นงานตี้จ้วยเหลือโรงเรียนขนาดเล็ก ได้ตอดผ้าป่าไปเสร็จเรียบร้อยแล้ว เมื่อวันตี้ 24 ตี้ผ่านมา วันตี้ 24 วันเสาร์ตี้ 24 ตี้ผ่านมา ได้เดินธุดงค์เป๋นเวลา 90 วัน ตั้งแต่วันตี้ 19 เดือนกุมภา มาเถิงวันตี้ 19 เดือนพฤษภาเนาะ จบตี้ม่อนจอมพอปี๋นี้ ตี้วัดม่อนจอมพอ จบตี้วันเกิดของหลวงปู่พระครูปฏิภาณธรรมทินพอดี แล้วก็ได้มาทอดถวายเมื่อวันตี้ 24 ก็คือวันซืนเนาะ แต่ว่า 25 วันซืนก็ตอดผ้าป่าตี้วัดทุ่งโป่ง ได้ฮับความเมตต๋าจากศรัทธาตลอดเส้นตางตี้อาตมาเดินตางไป ได้ฮ่ายฮอมปัจจัยมา บางพ่องก็โอนปัจจัยมาเข้าโรงเรียนทุ่งโป่งไปเรียบร้อยแล้วเนาะ แล้วก็บางพ่องฮอมมาแล้วก็มี แต่วันตี้ 24 ตี้ผ่านมาไปตานผ้าป่าตวยกั๋นก็มี ต้องขอขอบคุณศรัทธาญาติโยม ตี้สำคัญก็คือครูบาอาจ๋ารย์ได้เมตต๋าไปร่วมตอดผ้าป่าตวยกั๋น หลวงปู่พระครูปฏิภาณธรรมทิน ท่านอาจ๋ารย์พระครูอภิวัฒนวิกรม ผอ.คลื่นสีขาว ตุ๊ปี้เลิน ตุ๊ปี้หนุ่มเขาเนาะ ครูบาอาจ๋ารย์อีกหลายรูปหลายองค์ หลวงป้อท่านพระครูอุดมสิริทัศน์นะ ท่านอาจ๋ารย์ใหญ่ ท่านพระอาจ๋ารย์พระมหานพดล สุวรรณเมธี สมภารเจ้าอาวาสวัดบรรพตสถิต ก็เมตต๋าเอื้อเฟื้อสถานตี้ดูแลความเรียบร้อยทุกสิ่งทุกอย่างตี้วัดบรรพตสถิตหื้อกับอาตมาภาพ ทำหื้อโครงก๋านนี้ได้ตอดถวายผ้าป่าอย่างสำเร็จเสร็จสิ้นไป แล้วก็ได้มีศรัทธาญาติโยมปี้น้องตึงทุกพื้นตี้เนาะ ไปร่วมออกโรงทานกั๋น เดินทางไปก็หลายรถตู้นะ รถจอดจ๋นปอคับแคบไปหมดตี้วัดบรรพตวันนั้น ดูแลบ่ทั่วเถิงอย่างใดก็ขอสุมาอภัยกับอี่ป้ออี่แม่ตังหลาย นักศีลนักบุญทุกคนทุกท่านเน่อ ความตั้งใจ๋ก็อยากจะทำหื้อทุกสิ่งทุกอย่างสมบูรณ์แบบ แต่บางครั้งบางทีเนาะ ศรัทธา มันมีปัจจัยหลายอย่างตี้ทำหื้ออาจจะทำหื้องานของเฮามันบ่สมบูรณ์แบบอย่างตี้กึ๊ด ก็เป๋นเรื่องธรรมดาของก๋านจัดงาน ตี้บางทีมันเป๋นตั๋วคนเดียวตี้ดำเนินก๋านเรื่องนั้นเรื่องนี้คนเดียว มอบหมายหื้อใผมันก็บ่มีคนตี้จะมอบหมายหื้อนะ แต่ถ้าทำหน้าตี้หื้อ ด้วยความตี้ว่า โครงก๋านอย่างนี้นั้น คนตี้เข้าใจ๋ก็เข้าใจ๋ คนตี้เปิ้นบ่เข้าใจ๋ เปิ้นก็บ่ฮู้จะจ้วยอย่างใด ทำตรงไหนเนาะ แต่ก็ผ่านป๊นไปโดยดี ได้ปัจจัยตึงโน่นตึงนี่ รวมหั้นรวมนี่เนาะ ก็แสนป๋ายอยู่ 188,535 บาท 108,535 บาท รวมกับเงินตี้โรงเรียนเปิ้นทำกิจกรรมต่างๆ เมื่อปี๋ใหม่ ก็น่าจะได้ประมาณสัก 160,000 170,000 นะศรัทธา รวมเถิงเงินตี้ศรัทธาโอนเข้าไปในบัญชีโรงเรียน ในช่วงตี้อาตมาเดินธุดงค์ตวย นั่นก็ว่ากั๋นไปเนาะ ศรัทธา ได้ครบเรียบร้อยบริบูรณ์แล้ว ก็จบโครงก๋านธรรมยาตราไป ขอบคุณทุกคนทุกท่าน ตั้งแต่ครูบาอาจ๋ารย์เถิงศรัทธาญาติโยมตี้มีส่วนร่วม ร่วมด้วยจ้วยกั๋นในคราวครั้งนี้เน่อ บุญกุศลในคราวครั้งนี้ก็ขอหื้อได้ส่งผลหื้อศรัทธาอี่ป้ออี่แม่ตังหลายมีความสุขความเจริญ กึ๊ดสิ่งใดก็สมมโนมัยใฝ่อ้าง สมความมุ่งมาดปรารถนาจุเรื่องจุประก๋าน เจริญไปด้วยอายุ วรรณะ สุขะ พละ ปฏิภาณ ธนสารสมบัติ จุเรื่องจุประก๋าน ได้มีดวงต๋าหันธรรมของสมเด็จพระสัมมาสัมพุทธเจ้ากั๋นในทุกผู้ทุกท่าน ทุกผู้ทุกคนในวันเวลาอันไกลนี้นะ วันนี้พรุ่งนี้ ตลอดเถิงภพหน้าจาติหน้าตี้ใก้กับภพนี้จาตินี้ หื้อได้มีดวงต๋าหันธรรมของพระพุทธเจ้าต๋ามบารมีธรรมของใผของมันเนาะ สั่งสมอบรมยังก๋องบุญก๋องกุศลกั๋นไป อีกงานนึ่งในนามเครือข่ายคลื่นสีขาวเนาะ ศรัทธา เป๋นงานประจ๋ำปี๋ของคลื่นสีขาว ก็มีบ่กี่งานตี้ทำกั๋นเป๋นประจ๋ำปี๋เนาะ อย่างเช่น รดน้ำดำหัว หล่อเตียน ตานเตียน อันนี้ถือว่าเป๋นงานของคลื่นสีขาวตี้เป๋นประเพณีทำกั๋นมาเมินนาน โดยเฉพาะก๋านหล่อเตียน 18 19 ครั้งละเนาะ เที่ยวครั้งนี้ถือว่าเป๋นครั้งตี้ 18 ในก๋านตี้เฮาทำก๋านหล่อเตียนเป๋นหมู่เป๋นคณะของคลื่นสีขาวตี้ทำกั๋น ซึ่งปี๋นี้นะ ศรัทธาญาติโยม ก๋ำหนดได้ประชุมกั๋นตะวาแล้ว ก๋ำหนดจะหล่อเตียนในวันตี้ 21 เดือนมิถุนายน เดือนหน้า วันตี้ 21 เดือนมิถุนา 2568 สถานตี้ตี้จะทำก๋านหล่อเตียนก็คือวัดแม่ฮ่องไคร้ ตำบลแม่โป่ง อำเภอดอยสะเก็ด จังหวัดเจียงใหม่ เริ่มตั้งแต่เวลา 9 นาฬิกาเป๋นต้นไป หล่อกั๋นเถิงภาคเจ๊าภาคบ่าย แล้วก็จะมีก๋านถวายเตียนพรรษาหื้อกับวัดในพื้นตี้ตี้นิมนต์มาฮับเตียนพรรษาในวันตี้เฮาหล่อเตียน มีอยู่ 20 วัดตวยกั๋น 20 วัดนี้ถวายตานออกวัดละ 1,500 บาท ใผจะเป๋นเจ้าสำรับตานออก เป๋นเจ้าภาพซองตานออก 1,500 บาท ก็หันตุ๊ลุงเริ่มประกาศตะวาแล้ว มีสองสามรายแล้วเนาะ โยมน้องพรรัตนันท์ โยมเจ๊หมวย เจ๊หมวยตี้อัน เจ๊หมวยมาร์เก็ตติ้งเนาะ ตี้บ้านแม่แกดน้อยนะ เป๋นเจ้าภาพหนึ่งชุด น้องสมพรรัตนังหนึ่งชุด โยมพนิตาพรหมมินทร์หนึ่งชุด แล้วคนอื่นๆ ก็น่าจะมาหลายชุดไปแล้วเหมือนกั๋น สำรับตานออกมี 20 สำรับเนาะ ศรัทธา อันเป๋นซองปัจจัยตานออกนะ ปัจจัยตานออก สังเนาะ สังตานออกนี้ซาวนึ่งนะ ต๋อนนี้ก็เริ่มทยอยมาสองสามคนแล้ว แล้วก็เตียน ในสังฆทานตี้จะตานออกมีเตียนกับโคมไฟโซลาร์เซลล์ แล้วก็สำรับเนาะ อันปัจจัยตานออก ปัจจัยตานออก 1,500 บาท เตียน 500 โคมไฟ โคมโซลาร์เซลล์ 500 ทั้งชุดนะ หนึ่งชุดนี่ก็มีเตียน แล้วก็โคมโซลาร์เซลล์ และปัจจัยตานออก หนึ่งชุดนี่เป๋น 2,500 บาท แต่ว่าเฮามีความตั้งใจ๋จะเป๋นเจ้าภาพเตียนอย่างเดียว เฮาก็ 500 บาท เป๋นเจ้าภาพโคมโซลาร์เซลล์อย่างเดียวก็ 500 บาท อันนี้สำหรับในเรื่องของก๋านตาน 20 หัววัดตี้นิมนต์เปิ้นมาฮับเตียนในวันนั้นเนาะ แล้วก็อีกส่วนนึ่ง ศรัทธาญาติโยม ส่วนนึ่งก็คือวัสดุอุปกรณ์ในก๋านตี้จะนำมาหล่อเตียนในวันนั้นก็ขี้ผึ้งขี้เตียนเนาะ ต๋อนนี้ก็ก๋ำหนดกั๋นว่าจะไปปู๋จามาจากร้านตี้เปิ้น จ๋ำหน่ายแผ่นเตียนตี้จะหื้อเอามาทำเป๋นวัตถุดิบในก๋านหล่อเตียนเนาะ แผ่นนึ่งคุบนึ่งก็จะ 20 บาท ปี๋นี้ขอแจ้งศรัทธาญาติโยมว่า เอาเฉพาะตี้เปิ้นสั่งมาเท่านั้นเนาะ เอาเฉพาะตี้เปิ้นสั่งมาเท่านั้นตี้มาหล่อ ส่วนเตียนตี้ศรัทธาญาติโยมเตรียมมาจะหื้อเอามาหล่อนั้น ก็มีปัญหาเกี่ยวกับเบ้าหล่อ ปิมหล่อ แต่ว่าถ้าจะเอามาตานก็ได้อยู่ เอามาตาน เอามาตวยก็ได้อยู่ แต่ถ้าเป๋นไปได้ มันมีเตียนตี้เปิ้นปู๋จามาไว้หื้อศรัทธาปู๋จาต่ออยู่แล้ว ก็เอาตี้เปิ้นหื้อปู๋จานั้น น่าจะดีกว่าเนาะ น่าจะสบายใจ๋กว่า ตึงเปิ้นตึงตั๋ว ได้ของดี ได้ของตี้เปิ้นต๋ามความต้องก๋านของครูบาอาจ๋ารย์ตี้จะทำก๋านหล่อ แผ่นนึ่งก็ตกอยู่ 20 บาท ศรัทธา ห้าแผ่น 100 เนาะ ห้าแผ่นก็ 100 เป๋น 12 นักษัตร ทราบว่าเปิ้นจะเอา 12 นักษัตรอยู่ในวงเดียวหั้นหมด ในแผ่นเดียวหั้นหมด ฉะนั้นศรัทธาก็บ่ต้องมาเลือกละ อี่แม่ปี๋หนู ปี๋กระต่าย ปี๋กุน ปี๋หยังอะไรอย่างนี้เนาะ เอาเป๋นว่ามันอยู่ใน 12 ราศีหั้นละ ปู๋จานึ่งแผ่น มีครอบครัว 10 คนก็ปู๋จา 10 แผ่นไป ของใผของมัน เขียนจื้อติดในตังหลัง เอามอบหื้อกับครูบาอาจ๋ารย์เปิ้นเป๋นภาระธุระก็ได้ ไปเขียนเองในวันงานก็ได้นะ แล้วแต่ศรัทธา อันนี้ก็คือเรื่องราวตี้ได้ประชุมหารือกั๋นตะวานี้ ส่วนก๋านตี้จะไปหล่อเตียนตี้ไหนนั้นก็อดใจ๋แหมสักน้อยนะ ต๋อนนี้ขออู้จ๋ากั๋นในวันตี้ 20 21 ตี้มาหล่อเตียน สรุปเรื่องก๋านจะไปตานตี้ไหนแน่นอน จะไปตานบ่ตานตี้ไหนอย่างใดก็จะว่ากั๋นในวันตี้ 21 ตี้จะเถิงตี้วันตี้หล่อ 21 มิถุนาเนาะ ศรัทธาก็รอฟังข่าว ต๋อนนี้ก็เริ่มละนะ เคาะระฆังเริ่มต้น เริ่มต้นสำหรับก๋านตี้จะทำโครงก๋านหล่อเตียนพรรษาของเครือข่ายคลื่นสีขาวประจ๋ำปี๋ 2568 ตั้งแต่เริ่มประชุมกั๋นตะวา ก็เริ่มต้นโครงก๋านได้ละเนาะ มีมติเป๋นเอกฉันท์แล้วว่าจะทำอย่างนี้อย่างนี้ จะเอาอะหยังอย่างใด สิ่งตี้หื้อประกาศแจ้งศรัทธาก็มีสองสามเรื่องนี้เนาะ เรื่องตี้นึ่งก็คือก๋านตี้จะฮ้ายฮอมบริจาคมีอะหยังพ่อง มีแผ่นเตียนตี้จะนำมาหล่อเตียน 20 บาทนะ ต่อจะต๋าปี๋เกิด โอ้ อี่แม่เอาแผ่นเดียว อี่แม่จะฮอม 100 บ่ได้กา โอ้ เป๋นจะไปเป๋นหยังวะเนาะ เอามีก้าใจ๊จ่ายอย่างอื่นอยู่ลุแน่ อี่แม่เอาแผ่นนึ่ง 100 บาทก็ได้ หรือว่า โอ้ อี่แม่มีห้าคนก็ว่านับกั๋นไป หรือว่าจะบริจาคต๋ามก๋ำลังศรัทธา จ้วยเหลือด้านโน้นด้านนี้ เฮาก็สามารถบริจาคฮ้ายฮอมไปได้ต๋ามตี้เฮาตั้งใจ๋เนาะ แล้วแต่ว่าครูบาอาจ๋ารย์จะไปดำเนินก๋านด้านใด แม่ฮอม 500 เน่อ แม่ฮอม 1,000 เน่อ แล้วแต่อาจ๋ารย์จะเอาไปทำหยัง อย่างอี้ก็สามารถทำได้ศรัทธา บ่ได้จ๋ำกัดอยู่ตี้ว่า โอ้ จะเอาก้าเตียน จะเอาก้าโน้นก้านี้เนาะ อันนี้มีช่องตางเฮาได้ทำบุญ แม่จะเป๋นโรงทานตวยเน่อ แม่จะเอาโรงทานไป โรงทานแจ้งตี้ตุ๊ลุงแดง ถ้าอยู่ตางเจียงใหม่ แต่ถ้าลำปางนี่บอกตี้อาตมา อาตมาจะรวบรวมจื้อ ใผจะเอาโรงทานหยังไปแจ้งหื้อกับตุ๊ลุงทราบ ต่อเป๋นระยะระยะ ประกาศเป๋นระยะระยะเนาะ อันนี้ก็คือก๋านหล่อเตียนเน่อ ปี้น้องตางเมืองแป้ เมืองน่าน พะเยา ลำปาง ลำปูน เจียงใหม่ เฮาจะได้มาปบปะกั๋นในวันตี้ 21 นะ เรื่องสถานตี้หยังต่างๆ บ่ต้องห่วงนะ ตุ๊ลุงแดงต้านพระครูชลธารพิทักษ์ รับผิดชอบจะดูแลหื้อเต๋มตี้ ป้ายหนตาง ป้ายไวนิล งานก๋า สถานตี้จอดรถจอดลา บ่ต้องห่วงเน่อ ตางเพจก็จะจัดก๋านดูแลหื้อเต๋มตี้ ศรัทธา ศรัทธามาอย่างเดียว เอาใจ๋มาอย่างเดียวเนาะ มาทำบุญร่วมกั๋น โครงก๋านธรรมญาตรา โครงก๋านอันหล่อเตียนพรรษาประจ๋ำปี๋ 2568 หล่อในวันตี้ 21 ตานวันตี้ใด จังหวัดใด เดี๋ยวว่ากั๋นแหมกำต่อจากนี้ไป ปี๋หน้าจะหล่อตี้ไหน อู้กั๋นวันตี้ 21 เนาะ ศรัทธา อันนี้ก็คือคร่าวๆ ไปก่อน หื้อศรัทธาได้เข้าใจ๋ว่าต๋อนนี้ก๋านหล่อเตียนของเฮาก่อนจะเข้าพรรษาแล้ว ก๋ำหนดวันตี้จะหล่อเตียนเป๋นตี้เรียบร้อยแล้ว วันตี้ 21 เดือนมิถุนายน วันตี้ 21 มิถุนาจะทำก๋านหล่อเตียน ตี้วัดแม่ฮ่องไคร้ จะตานเตียนตวย 20 ชุดนะ สิ่งตี้จะตานมีเตียนนะ แล้วก็โคมไฟ แล้วก็ปัจจัย เตียนนั้น 500 บาท โคมไฟ 500 บาท ปัจจัยถวายตานออก 1,500 บาท จะเอาทั้งชุดทั้งหมดสามอย่างนี้ก็ได้ จะเอาชุดใดชุดนึ่งอย่างใดอย่างนึ่งก็ได้ ต๋ามอัธยาศัยตี้เฮาสามารถจะร่วมได้ โอ้ อี่แม่ร่วมตานออกซาวได้ก็ได้ เปิ้นก็เอาไปรวมกั๋นนะ ศรัทธา เอาไปรวมกั๋นหลายๆ คนเป๋นเจ้านึ่ง แต่บางเตื้อตานออกเปิ้นใค่ถวายด้วยตั๋วเองไงเนาะ มันก็จะได้ถวายด้วยตั๋วเองของเปิ้น เออ แม่ทองนวย มาย่อง มายองเนาะ มายอง ปี้น้องจากตางเมืองแป้ฟังอยู่ สาธุเจ้า ต้านพระอาจ๋ารย์ฟังอยู่เน่อเมืองแป้เจ้า โอ้ ดี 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 สาธุ แจ้งหื้อทราบ นี่ก็เป๋นเรื่องราวของคลื่นสีขาวประเพณีประจ๋ำปี๋ ปี๋นี้จะมีก๋านหล่อเตียนในวันตี้ 21 นะ ศรัทธาญาติโยมเน่อ เฮาก็ไปร่วมบุญร่วมกุศลตวยกั๋น ร่วมบุญร่วมกุศลตวยกั๋นตี้วัดแม่ฮ่องไคร้ แม่ฮ่องไคร้ ใก้ๆ กับอันศูนย์ศิลปาชีพโครงก๋านพระราชดำริ ห้วยแม่ฮ่องไคร้ มาแอ่วตี้วัดแม่ฮ่องไคร้ มาแอ่วตี้ศูนย์นั้น โครงก๋านพระราชดำริแม่ฮ่องไคร้ตวย ศรัทธา โอ้ สถานตี้ท่องเที่ยวงามเน่อ แล้วก็ไปแอ่วเขื่อนแม่งัดก็ได้ ไปแอ่วพระธาตุดอยสะเก็ดก็ได้ นี่ พระธาตุดอยสะเก็ดก็ โอ้ งดงาม ขึ้นไปอยู่ตางบน วิวของเจียงใหม่ผ่อหันได้ไก๋ ศรัทธานะ ไปแอ่ว มาแอ่ว มาตานเตียน มาหล่อเตียนตวยกั๋น ก็มีตี้แอ่วหลายตี้นะ อาตมาก็เตรียมตั๋วเตรียมใจ๋ จะร่วมก๋านร่วมงานต้อนฮับดูแลศรัทธาญาติโยมนะ วันตี้ 21 นี่ปบปะกั๋นแน่นอนตี้วัดแม่ฮ่องไคร้เน่อ อ่ะ ศรัทธา สำหรับปี้น้องเมืองน่าน ปบปะกั๋นวันตี้ 31 นี้เนาะ อาตมาภาพจะไปตานผ้าป่าตี้วัดโป่งคำ หลวงป้อต้านพระครูสุจินนันทกิจ วัดโป่งคำ ตี้เมืองน่าน เปิ้นอันทำศาลา ต๋อนนี้เปิ้นก่ำลังติดฝ้าเพดาน เขาน่าจะติดได้ไปส่วนนึ่งแล้วเนาะ เปิ้นมีแผ่นไม้ฝ้าเพดานเป๋นไม้สักทองอย่างดี หื้อเฮาปู๋จาแผ่นละ 100 บาท เอาไปติดเป๋นฝ้าเพดาน อาตมาภาพก็จะร่วมบุญกับครูบาอาจ๋ารย์ในครั้งนี้ โดยก๋านจะนำผ้าป่าไปทอดถวายในวันตี้ 31 นัดหมายกั๋นแล้ว ศรัทธาปี้น้องตางเมืองน่าน ไปปบปะกั๋นตี้หั้นได้เน่อ วัดโป่งคำ อาตมาจะเดินทางจากลำปางประมาณตี 4 ไปเถิงปู๊นก็คงจะนา 8 9 โมงปะกั๋นเนาะ ไปตี้วัดโป่งคำ จากนั้นก็จะท่องเที่ยวในพื้นตี้สายตี้จะไปเถิงอำเภอสันติสุข ออกไปต้าวังผา ออกไปไหนก็ว่ากั๋นเนาะ อันนี้เส้นทางตี้จะไปเมืองน่านในวันตี้ 31 นะ ไปแสวงบุญ ศรัทธาตางลำปางต๋อนนี้มีรถตู้ของแม่บัวเย็นเต๋มแล้วเน่อ รถตู้ของโยมน้องถาปณี ถาปณีบ้านกล้วยฝาย น้องพองพินเนี่ย ร่วมกั๋นมาแหมนึ่งกั๋น ของอาตมามีสองกั๋น ต๋อนนี้รวมๆ แล้วก็เต๋มไปแล้วนึ่งกั๋นเนาะ แหมกั๋นนี้ใผจะไปตวยกั๋น เดี๋ยวแจ้งตี้ลำปางเอา วันนี้บ่ต้องแจ้งเตื้อ เอาตี้ลำปางไปอู้กั๋น ส่วนตางเมืองน่านใผจะไปตานผ้าป่าตวย ตี้วัดสันติสุขตวยกั๋น ก็เตรียมตั๋วรอเนาะ วันตี้ 31 จะไปตานตี้ปู๊นเน่อ เอาละ ศรัทธาญาติโยม วันนี้ได้อู้เถิงงานบุญงานกุศลในตี้ครอบครัวคลื่นสีขาวจะทำ และตี้อาตมาจะนำสายบุญไปร่วมบุญตี้เมืองน่านในวันตี้ 31 แจ้งหื้อศรัทธาทราบ ศรัทธาท่านใดฟังรายก๋านสับสนบ่เข้าใจ๋อะหยังนะ ก็ได้แจ้งมา อาตมาก็จะได้บอกหื้อทราบว่าเป๋นอย่างใด ส่วนในเรื่องของก๋านจะฮ่ายจะฮอมมาช่องทางใดนั้น ศรัทธา ก๋านโอนปัจจัยเข้ามาร่วมบุญ หรือว่าจะเอามาฮอมในวันตี้ 21 ก็ได้ แต่ว่าถ้าจะโอนปัจจัยนี้จะหื้อ โอนปัจจัยเข้าในของบัญชีท่านพระครูชลธารพิทักษ์เนาะ ก็เดี๋ยวถ้าท่านพระครูอาจารย์ฟังรายการนี้ โทรแจ้งกับผมกำว่าเลขตี้บัญชีท่านอาจารย์ ธนาคารอะหยัง เลขตี้อะหยังเนาะ ตี้จะหื้อศรัทธาโอนมาในโครงการนี้นะ ก็จะได้ดำเนินการต๋ามตี้ท่านอาจารย์แจ้งมาต่อไป เอ้า ศรัทธาญาติโยม อู้กั๋นเถิงสารธรรมในเจ๊าวันนี้เนาะ ก็มีเรื่องอยู่ในอังคุลิมาลสูตร สูตรว่าด้วยท่านพระองคุลิมาล ศรัทธาญาติโยมก็คงจะฮู้จักกั๋นแล้วนะ อดีตยอดมหาโจร มหาโจรตี้คนหันก็สะดุ้งกั๋ว แม้กระทั่งพระราชามหากษัตริย์ได้ยินจื้อก็ยังเหงื่อไหลไคลปัง ศรัทธากั๋วเนาะ เพราะอะหยังเถิงได้กั๋วมหาโจรท่านนี้ แล้วก็ยังได้ไปๆ มาๆ เปิ้นเถิงได้มาบวชในพระพุทธศาสนานะ ศรัทธา ก็มีเรื่องเล่าอยู่ว่าในสมัยเมื่อพระพุทธองค์ของเฮาประทับอยู่ ณ พระวิหารเชตวัน หรือว่าเชตวนาราม สมัยนั้นได้มีโจรคนนึ่งมีจื้อเสียงโด่งดัง โด่งดังไปในก๋านตี้ฆ่าคนบ่กระพริบต๋า มีความโหดร้ายเหลือประมาณ บ่ใส่ใจ๋ บ่สนใจ๋ปะใผ บ่ถามไถ่ ตัดคออย่างเดียว โจรท่านนั้นก็คือองคุลิมาล เรื่องราวเกิดขึ้นในแว่นแคว้นโกศล องคุลิมาลนี้เที่ยวฆ่ามนุษย์นะ เพื่อจะเอานิ้วของมนุษย์นั้นมาร้อยเป๋นพวงมาลัยคล้องคอ จริงๆ แล้วก็บ่ได้ต้องก๋านเอามาประดับนะ เรื่องของเรื่องอาจ๋ารย์ของเปิ้นว่า ไปฆ่าคนมาหื้อได้ ว่าศรัทธา ฆ่าคนมาหื้อได้ 500 คน ถ้าฆ่าคนมาหื้อได้ 500 คน ก่อยมาเฮียนวิชาจากอาจ๋ารย์ องคุลิมาลก็ได้ฮับว่าถ้าฆ่าคน 500 คนจะสอนวิชาตี้เป๋นสุดยอดของวิชาตี้อาจ๋ารย์ได้ฮ่ำเฮียนมาหื้อกับองคุลิมาล องคุลิมาลความตี้อยากจะเฮียนวิชาเพื่อจะเอาวิชาไปจ้วยคนอื่น แต่ว่าด้วยความตี้ว่าบ่ไตร่ตรองหื้อดีเนาะ ถูกหลอกถูกอันนี้ไป ถูกยุแหย่หลอก ก็ทำหื้อองคุลิมาลเจื้ออาจ๋ารย์ ได้ไปฆ่าคน โอ้ ฆ่าไปฆ่ามา นับไปนับมา ฆ่าแล้วก็มานับมาเขียนไว้ เอาไปเอามาตี้เขียนไว้มันมุดมันหายไป โอ้ มันฆ่าได้กี่คนแล้วบ่าเดี่ยวนี้ จ๋ำบ่ได้ เอา กำนี้เริ่มต้นใหม่ ฆ่าใผได้ ตัดนิ้วมานิ้วนึ่งเอามาห้อยไว้ ตัดฆ่าได้แหมนิ้วนึ่งมาห้อยไว้ ศรัทธา ฆ่าไปฆ่ามา เถิง 499 คนแล้ว เหลือแหมคนเดียว วันนี้จะครบแล้ววันสุดท้าย จะเอานิ้วเอามือนี้ไปแสดงหื้ออาจ๋ารย์ผ่อว่า นี่ ผมฆ่ามาได้แล้ว ฆ่าคนมาได้แล้ว 500 อาจ๋ารย์สอนวิชาหื้อผม เนี่ย ความตั้งใจ๋เป๋นอย่างนั้นนะ จึงได้เอามาลัยนิ้วมือมาคล้องคอตั๋วเก่า เช้าวันนึ่ง พระผู้มีพระภาคเจ้าก็เสด็จไปบิณฑบาตในกรุงสาวัตถี ก่อนตี้จะไปบิณฑบาตนี้ได้ตรวจดู ตรวจ เรียกว่าตรวจดูข่ายพยานนะ ว่าวันนี้จะไปโปรดใผตี้ไหน ศรัทธา ก็ปรากฏว่าองคุลิมาลไปปรากฏในข่ายพยานของพระพุทธองค์ พระพุทธองค์ก็เลยได้ตั้งใจ๋ว่าวันนี้จะไปหาไปโปรดพระองคุลิมาล ครั้นไปบิณฑบาตและเสวยพระกระยาหารเรียบร้อยเสร็จสิ้นแล้ว ก็ได้กลับจากก๋านบิณฑบาต เสด็จดำเนิน เดินไปในตางตี้จะไปสู่ตี้อยู่ขององคุลิมาล เมื่อไปเถิงก็ปะใส่คนเลี้ยงโค เลี้ยงแพะ เลี้ยงแกะ ชาวนา ทำไร่ทำนา ปลูกข้าวกล้าอยู่ หันพระพุทธองค์เดินไป ซึ่งจะเข้าไปในป่าตี้คนตังหลายเข้าไปในป่าก็หายไปหมด แล้วก็พบว่าเป๋นศพถูกฆ่า แล้วก็ถูกตัดนิ้วไปหลายคนในป่านั้น ไปเก็บผักหักปืนโดนฆ่าหมดอะ บ่ว่าแม่ญิงป้อจาย จาวบ้านจาวนาแถวนั้นบ่กล้าจะเข้าไปในป่าแห่งนั้น ศรัทธา ฮู้กิตติศัพท์ขององคุลิมาลเป๋นอย่างดี ก็เลยได้มาแจ้งบอกหื้อกับพระพุทธองค์ตี้ดำเนินจะผ่านไปตางนั้น ก็ได้แจ้งว่า โอ้ อันพระองค์อย่าได้เดินตางไปตางนั้นเลยพระเจ้าข้า ในป่าแห่งนี้มีโจ๋รใหญ่คนนึ่งอาศัยอยู่ ฆ่าคนต๋ายมาหลายคนแล้วในป่าแห่งนี้ เขาจื้อว่าองคุลิมาล จื้อว่าองคุลิมาล เขาถืออาวุธขับไล่คน แล้วก็ถ้าตันฆ่าใผก็จะฆ่าในป่าแห่งนี้ พระองค์อย่าได้เสด็จไปเลยพระเจ้าข้า พระพุทธองค์ฟังแล้วก็เสด็จต่อไป โดยบ่ได้ว่าหยังนะ เปิ้นห้ามเปิ้นบอกก็ฟังเปิ้น แต่ว่าบ่ได้ปากหยัง บ่ได้ฮับปากนะ บ่ได้ปฏิเสธ แล้วก็บ่ได้ฮับปาก แต่พฤติกรรมหรือว่าอาก๋านก็คือทรงเสด็จไปอย่างดุษฎีภาพ บ่มีความหวั่นวิตกอะหยังนะ ศรัทธา เดินไปธรรมดาธรรมดานี่แหละ โจ๋รองคุลิมาลหันพระพุทธองค์เดินมาแต่ไก๋ ด้วยสีสันของผ้าจีวรเนาะ ผ้าจีวรเครื่องนุ่งเครื่องทรงของพระพุทธเจ้ามันสว่างมันแจ้ง และพระองค์มีพระรัศมีส่องออกทั่วพระวรกาย เพื่อจะหื้อองคุลิมาลหัน ก็เมื่อไปเดินเข้าไปองคุลิมาลหัน ก็หันแต่ไก๋ละศรัทธา เมื่อหันแต่ไก๋นะ องคุลิมาลก็แล่นไปโดยความตี้ตั้งใจ๋จะฆ่าหื้อได้ จะเป๋นคนสุดท้ายแล้วสำหรับวันนี้ ในวันนั้นศรัทธาอี่ป้ออี่แม่ตังหลาย ก็มีนางพราหมณี นางพราหมณีผู้เป๋นมารดาขององคุลิมาล ทราบว่าต๋อนนี้พระราชาก่ำลังจะจับจะยับองคุลิมาล เปิ้นเตรียมก๋องทัพแล้วจะไปฆ่าองคุลิมาล ความเป๋นแม่เนาะ ความเป๋นแม่ตี้ห่วงลูก ทั้งๆ ตี้ฮู้ว่าลูกนี่เป๋นมหาโจ๋ร ใผๆ ก็กั๋วลูก ใผๆ ก็กั๋วลูก แต่แม่นี้บ่กั๋วนะ ศรัทธา ถ้าเข้าไปเถิงลูกจะฆ่าก็ยอมหื้อฆ่า วันนั้นถ้าหากว่าองคุลิมาลเจอใผเป๋นคนแรก เขาจะต้องฆ่าหื้อได้ ก็ปรากฏว่าถ้าพระพุทธองค์บ่ทรงเสด็จไปในตี้แห่งนั้น คนตี้จะถูกฆ่าก็คือนางพราหมณีผู้เป๋นมารดาขององคุลิมาล ซึ่งต๋อนนี้คงองคุลิมาลก็เปรียบเหมือนกับเป๋นคนบ้าไปแล้ว บ่มีสติแล้วตี้จะฮู้ว่าใผเป๋นใผ หรือว่าบาปบุญคุณโทษ จะจ๋ำแม่ตั๋วเองบ่ได้ เมื่อหันแล้วก็จะได้ฆ่าแม่ของตั๋วเองโดยบ่ฮู้ตั๋ว ถ้าหากฆ่าแม่ไปแล้ว โอ้ ก็เป๋นอนันตริยกรรม คนตี้ฆ่าป้อฆ่าแม่ ศรัทธาญาติโยม ก็บ่สามารถจะไปสู่สุคติโลกสวรรค์ หรือก๋านบรรลุธรรมขั้นสูงในพระพุทธศาสนา ก็ห้ามสวรรค์ ห้ามนิพพานไปเลยในภพนี้ชาตินี้ จะได้ไปตกนรกหมกไหม้ในอเวจีแหมเมินนาน พระพุทธองค์อาศัยความสงเคราะห์ในพระองคุลิมาล จึงได้เสด็จไปอย่างตี้กล่าวมา เมื่อองคุลิมาลหันพระพุทธเจ้าก็วิ่งถืออาวุธวิ่งไล่ต๋ามไปสุดก๋ำลัง เพื่อจะไปจับแล้วก็ไปฆ่าพระพุทธเจ้า โดยบ่ฮู้ว่านั้นคือพระพุทธเจ้า แต่ว่าวิ่งเต้าใดล่นเต้าใดก็ตึงบ่ตันอะ ศรัทธา พระพุทธเจ้าก็เหมือนกับเดินไปเนี่ย แต่ว่าทำไมถึงได้เร็วเหลือเกิน ก้าวทีละก้าวทีละก้าว องคุลิมาลมีก๋ำลังมากมาย ก๋ำลังเต้าจ๊างสารวิ่งนี่เร็วกว่าม้าก่อน แต่ว่าบ่สามารถจะติดต๋ามพระพุทธเจ้าตันได้ บ่สามารถจะติดต๋ามไปตันได้ ก็เลยได้ร้องขึ้นว่า หยุดก่อน หยุดก่อน ท่านสมณะ หยุดก่อน หยุดเดี๋ยวนี้นะ พระพุทธองค์ก็ได้ทรงตรัสว่า โอ้ เฮานี่หยุดแล้วเหรอ เฮานี่หยุดแล้ว แต่ท่านสิยังบ่หยุดเลย องคุลิมาลก็ว่า โอ้ สมณะหัวโล้น ท่านทำไมเป๋นสมณะแล้วอู้จ๋าโกหกอะ จะมาขี้จุหลอกลวงกั๋นได้อย่างใด ก็หันอยู่ว่าเดินไปดุ้มๆ ล่นไปอยู่นี่ ไหนว่าหยุดแล้ว โอ้ องคุลิมาล เฮาหยุดแล้ว หยุดทำความชั่ว หยุดความทำความผิดตางก๋ายตางวาจ๋าใจ๋แล้ว แต่ท่านสิยังบ่หยุดนี่ องคุลิมาล ท่านนั่นแหละยังบ่หยุดว่า องคุลิมาลก็ทูลถามว่า ท่านก็ เดินไป เหตุไฉนจึงตรัสว่าหยุดแล้ว นี่ พระองค์ก็ตรัสตอบว่า โอ้ เฮาวางอาชญา หรือว่าเฮาหยุด หยุดตี้จะฆ่าสัตว์ตังหลายแล้ว หยุดตี้จะทำร้ายสัตว์ต่างๆ ตังหลายแล้ว ส่วนท่านนี้บ่มีก๋านสำรวมในสัตว์ตังหลาย ท่านยังฆ่าคน ยังฆ่าสัตว์ ยังเยียะอะหยังอยู่ อันนี้ถือว่าท่านยังบ่หยุดเตื้อ โอ้ ศรัทธา กำอู้ของพระพุทธองค์ เพียงพระดำรัสของพระพุทธองค์เพียงบ่กี่กำ ทำหื้อองคุลิมาล องคุลิมาลต๋าสว่างขึ้นมาทันที โอ้ บ่าเดี่ยวนี้ เฮานี่ถือผิด หลงผิด กึ๊ดผิดไปลู่นี่ พระพุทธองค์ทรงตักเตือนเฮาแล้ว เมื่อเป๋นอย่างนั้น ท่านก็เลยได้สติขึ้นมา ศรัทธา ได้สติขึ้นมา เมื่อได้สติแล้วก็ได้เกิดความเลื่อมใสในพระพุทธเจ้า ก็ได้กราบขอประทานอุปสมบทหื้อพระพุทธองค์ ก็ได้ประทานเอหิภิกขุอุปสัมปทา แล้วก็ปาเสด็จไปตี้เมืองสาวัตถี พักอยู่ในตี้นั้น ณ พระอารามเชตวันมหาวิหารแห่งนั้น เอ้า ศรัทธาญาติโยม ช่วงนี้อาตมาภาพขอพักอยู่สักกำเน่อ ไอแคะๆๆๆ คอแห้งตะกี้เนาะ มันเป๋น น่าจะเป๋นหวัดเป๋นไอแล้ว ต๋อนนี้ก็ขออนุญาตศรัทธาฟังเพลงรายการสักเพลง เดี๋ยวก่อนขออนุญาตดื่มน้ำสักกำ เชิญชวนทุกท่านเข้าวัดเข้าวา ฟังธรรมะจากหลวงตา เสริมชีวาให้สุขสดใส ยึดมั่นหลักธรรมคำสอนไว้ให้ขึ้นใจ ความดีรีบทำกันไว้ หญิงชายอย่าได้นายหนี เชิญชวนทุกท่านเข้าวัดเข้าวา ทำบุญด้วยจิตศรัทธา ผลบุญพาให้เราสุขี จะทำการใด นำชัยในสิ่งดีๆ ทำบุญให้ทานวันนี้ ไม่มีใครว่าใครชัง สมัยก่อนประทับใจปู่ย่าตายาย วันพระไม่เคยเบื่อหน่าย จำได้ไม่ลืมสักครั้ง เหตุใดวันนี้ มีคนเข้าวัดน้อยจัง อยากให้เหมือนก่อนอีกครั้ง ฝากความหวังกับคนรุ่นใหม่ เชิญชวนทุกท่านเข้าวัดเข้าวา รับศีลรับพรหลวงตา เสริมคุณค่าให้กับจิตใจ กระทำความดี เรื่องนี้ไม่ต้องอายใคร ว่างจากการงานเมื่อใด เชิญชวนท่านไปทำบุญ เชิญชวนทุกท่านเข้าวัดเข้าวา รับศีลรับพรหลวงตา เสริมคุณค่าให้กับจิตใจ กระทำความดี เรื่องนี้ไม่ต้อง ต้องอายใคร ว่างจากการงานเมื่อใด เชิญชวนท่านไปทำบุญ กระทำความดี เรื่องนี้ไม่ต้องอายใคร ฝากเพลงเชิญชวนหญิงชาย อย่าอายเรื่องการทำบุญ อ้าว ศรัทธาญาติโยม จบลงไปนะ สำหรับเพลง คั่นรายการให้ได้พักหน่อยนึ่ง บ่พักก็จะไอติ๊กๆ หื้อมา อ้าว ศรัทธา เมื่อเถิงตะกี้แล้วนะ ตะกี้นี้ก็เถิงตี้องคุลิมาลได้มาบวชในพระพุทธศาสนา เพราะความเลื่อมใสในตั๋วของพระพุทธองค์ ตี้ทรงเตือนสติเนาะ บอกว่าท่านนี้ยังบ่วางอาชญาในสัตว์ตังหลาย ในสัตว์ตังหลาย จึงจื้อว่าเป๋นคนตี้ยังฆ่าสัตว์ จึงคนตี้ยังบ่หยุดเตื้อ แต่พระองค์นี้วางแล้ว คือบ่ฆ่า บ่ทำร้าย บ่เบียดเบียนตังหลาย จึงถือว่าเป๋นผู้หยุดทำบาปทั้งปวง ส่วนท่านนั้นบ่สำรวมในสัตว์ตังหลาย จึงจื้อว่าบ่หยุดเตื้อ เนี่ย องคุลิมาลได้ฟังแล้วก็ได้คิด โอ้ เปิ้นเป๋นคนตี้ผญาหม้ออยู่แล้วนะ องคุลิมาลนี่ศรัทธา แต่เดิมก็เป๋นคนเฮียนเก่งเฮียนอะหยังเนี่ย โดยถูกเปื้อนฝูงอิจฉาริษยาเลยใส่ร้ายว่าองคุลิมาลนี้ จะมาพยายามทำตั๋วเทียบเท่าครูบาอาจ๋ารย์ จะมาเป๋นศิษย์ล้างครูเนี่ย ยุแหย่อาจ๋ารย์จ๋นอาจ๋ารย์เจื้อ แล้วก็จะฆ่าลูกศิษย์ก็กั๋วคนจะตำหนิ เลยหาวิธีว่าจะหื้อมันต๋ายด้วยวิธีใด ก็เลยบอกว่าถ้าฆ่าคนมาได้ จะสอนวิชาหื้อ ความจริงวิชาตี้ว่าบ่มีหรอกศรัทธา แต่ได้คิดว่าถ้าองคุลิมาลฆ่าคน เดี๋ยวพระราชาก็จะจับจะยับ ซึ่งต๋อนนั้นพระเจ้าปเสนทิโกศลก็จัดก๋องก๋ำลังจะไปฆ่าอยู่แล้ว จะไปปราบองคุลิมาลอยู่แล้ว แต่ว่าองคุลิมาลนี่บวชแล้วก็มาอยู่ตี้พระวิหารเชตวันแล้ว พระเจ้าปเสนทิโกศลเตรียมยกทัพออกปราบโจ๋รองคุลิมาล แต่ก่อนจะไปก็เสด็จไปเฝ้าพระผู้มีพระภาคเจ้าพร้อมโดยไพร่พล เมื่อพระพุทธภาคเจ้าตรัสถามว่า โอ้ ท่านนำก๋องทัพมามากมาย มาขอปอนมาหาเฮานี่จะไปเยียะหยังลือ จะไปทำอะไรหรือ จะไปตี้ไหนนี่ พระเจ้าปเสนทิโกศลก็กราบทูลว่า โอ้ เกล้ากระหม่อมและทหารตังหลายจะไปปราบโจ๋รองคุลิมาลว่ะ เอามาเป๋นก๋องทัพเลยกา พระพุทธองค์ก็ตรัสถามว่า ใช่แล้วพระเจ้าข้า เพราะโจ๋รคนนี้เป๋นโจ๋รตี้ โอ้โห มีก๋ำลังนัก ก๋ำลังเหมือนกับจ๊างสารนะ คือก๋ำลังนัก ต้องทหารนี้ดีบ่ดีจะสู้มันบ่ได้ ต้องเอาก๋องทัพขนาดนี้มาสู้ว่าอั้น พระพุทธองค์ทรงไถ่ถามเรียบร้อยแล้วก็ตรัสถามว่า ถ้าท่านนี่พบโจ๋รองคุลิมาลนี้ จะทำอย่างใด ถ้าเขายังอยู่ในป่านั้น โอ้ ถ้าพบก็จะล้อม แล้วก็จะหื้อจ๊างหื้อม้า และหื้อพลตังหลายจ้วยกั๋นลุมฆ่านะ ถ้าปะอยู่ในป่าเป๋นโจ๋รอยู่นั้นก็ต้องฆ่า พระพุทธองค์จึงตรัสว่า แต่ว่าถ้าหากท่านพบโจ๋รองคุลิมาลบวชแล้วตั้งอยู่ในธรรม ท่านจะทำอย่างใด พระเจ้าปเสนทิโกศลก็ทูลว่า โอ้ ก็จะต้องอภิวาทกราบไหว้ ถวายปัจจัยสี่ และถวายความคุ้มครองอันเป๋นธรรม ก็คือปกปักฮักษา บ่หื้อได้รับอันตราย พระผู้มีพระภาคเจ้าก็จึงชี้หื้อทรงฮู้จักกับภิกษุจื้อว่าองคุลิมาล ซึ่งนั่งอยู่ในตี้เฝ้าพระพุทธเจ้าหั้นนั่นเองศรัทธา ครั้นทอดพระเนตรหันพระเจ้าปเสนทิโกศล พระเจ้าปเสนทิโกศลครั้นทอดพระเนตรหันองคุลิมาลก็ตกใจ๋กั๋ว ศรัทธา อนาถพระเจ้าปเสนทิโกศลกั๋วเลยนะ พระพุทธองค์ก็จึงตรัสตอบเมื่อพระเจ้าปเสนทิโกศลว่า โอ้ บ่ต้องกั๋วหรอกพระราชาเจ้า พระราชาบ่ต้องกั๋วแล้วนะ พระเจ้าปเสนทิโกศลก็ตรัสปราศรัยกับองคุลิมาลเป๋นอันดี และตรัสปวารณาตี้จะถวายปัจจัยสี่แด่องค์พระองคุลิมาล ทูลว่ามีไตรจีวรบริบูรณ์แล้ว องคุลิมาลก็บอกว่า โอ้ ไตรจีวรบริบูรณ์แล้ว พระเจ้าปเสนทิโกศลก็จึงถวายบังคมพระผู้มีพระภาคกราบทูลสรรเสริญว่า พระองค์บ่สามารถจะปราบองคุลิมาลได้ แม้โดยท่อนไม้และศัสตรา แต่พระผู้มีพระภาคเจ้าทรงปราบได้ โดยบ่ต้องใจ๊ท่อนไม้และศัสตราสักอย่างเลยว่ะนะ พระเจ้าปเสนทิโกศลปากองทัพไปติงกองทัพอ่ะ เพื่อจะไปปราบองคุลิมาลกั๋วน่ะ แต่พระพุทธองค์ไปรูปเดียวไปองค์เดียว บ่มีท่อนไม้ บ่มีอาวุธหยังสักอย่าง ก็ปราบองคุลิมาลได้ โดยพุทธาภินิหาร โดยปุญญาบารมีของพระองค์ โดยพระเมตตาของพระองค์ ศรัทธา จึงสามารถปราบองคุลิมาลได้ พระองคุลิมาลเนี่ย เมื่อบวชแล้วก็ได้ปฏิบัติตั๋วเป๋นอย่างดี มีเรื่องเล่าว่าในครั้งนึ่งต้านได้ไปบิณฑบาต ไปปบกับแม่ญิงมีครรภ์แก่ ก็มีความกรุณา เมื่อกลับมากราบทูลพระผู้มีพระภาคเจ้าก็ตรัสสอนหื้อองคุลิมาลกล่าวสัจจวาจ๋า องคุลิมาลก็ไปกล่าวสัจจวาจ๋าหื้อปอน บอกว่าตั้งแต่ข้าพเจ้ามาบวชในพุทธศาสนานี้ บ่เกยทำร้ายทำลายใผ บ่เกยทำลายชีวิตของคนอื่น ได้ปฏิบัติดีปฏิบัติชอบมาโดยตลอด ข้าพเจ้าขอเอาคุณงามความดีนี้มอบหื้อต้าน ขอหื้อความสวัสดีจงมีแก่มารดาและทารกน้อยนี้ ปรากฏว่าหญิงมีครรภ์คนนั้นก็คลอดทารกได้โดยสวัสดิภาพ ศรัทธา ในสมัยโบราณเปิ้นจึงเวลาใผเกิดยากเปิ้นจะสวดคาถาองคุลิมาล หรือว่ากล่าวเถิง น้อมระลึกเถิงพระองคุลิมาลอย่างนี้ ศรัทธา ต่อมาต้านก็บำเพ็ญเพียร บำเพ็ญเพียร มีแต่คนมาถามต้านเนาะว่าเป๋นอย่างใดต๋อนตี้อยู่วิเชตวันนะ ถามเรื่องฆ่าคน ถามเรื่องโน่นเรื่องนี้ ทำหื้อต้านมีความบ่สบายใจ๋ ว่า โอ้ บวชมาแล้วก็ยังมีคนมากั๋ว มีคนมาถามเรื่องโน้นเรื่องนี้ ก็เลยได้ปลีกวิเวกไปปฏิบัติธรรม สุดท้ายต้านก็ได้บรรลุเป๋นพระอรหันต์องค์นึ่งในพระพุทธศาสนา เมื่อต้านได้ไปบิณฑบาต บรรลุอรหันต์แล้วไปบิณฑบาตก็ยังโดนคนเอาก้อนหินท่อนไม้นะ ก้อนกรวดก้อนหินได้ขว้างปาไปใส่ศีรษะต้านแตก มีโลหิตเลือดไหล มีสังฆาฏิตี้ขาดวิ่นมาเฝ้าพระผู้มีพระภาคเจ้า พระผู้มีพระภาคเจ้าก็ตรัสว่ากรรมตี้จะหื้อผลไปหมกไหม้ในนรกเป๋นเวลาหลายหมื่นหลายแสนปี๋ เป๋นอันต้านได้ฮับผลในปัจจุบันแล้ว พระองคุลิมาลก็หลีกเล้นเข้าไปอยู่ในถ้ำและเปล่งอุทาน เป๋นธรรมภาษิตในตางส่งเสริมหลักธรรมตางพระพุทธศาสนา นะ ศรัทธา เมื่อปฏิบัติแล้วเนาะ เป๋นพระอรหันต์แล้ว ย่อมตี้จะบ่โขดบ่เกลียดคนตี้มาทุบมาตี๋ ขนาดไปบวชแล้ว แต่ว่าพระพุทธองค์ก็ทรงได้ไปหื้อสติของจาวบ้านจาวเมืองตังหลาย ต่อมาระยะหลังมา เมื่อคนหันเปิ้นไปก็ใส่บาตรเป๋นอย่างดี บ่ได้ทำร้ายเปิ้นเหมือนเดิมเนาะ เปิ้นเป๋นพระอรหันต์แล้ว เปิ้นหื้ออภัยกับคนทุกคน บิณฑบาต โอ้ เป๋นต๋าดีเอ็นดู บุญบุบโดนตี๋ โดนบ่าหินขว้าง โดนฉีก โดนทึ้ง ผ้าสังฆาฏิจ๋นฉีกขาดก็มี พระพุทธองค์ก็ทรงเมตตา ไปบอกหื้อจาวบ้านหมู่นั้นว่า เออ บ่าเดี่ยวนี้เปิ้นได้มาบวชแล้ว เปิ้นบ่ได้ทำร้ายทำลายใผแล้ว พวกต้านทำไมยังทำร้ายทำลายเปิ้น ยังอยากจะหื้อเปิ้นไปเป๋นมหาโจรอยู่กะ ว่าก่อนเธอตังหลายกั๋วเขาบ่ใจ้กา บ่าเดี่ยวนี้พอเปิ้นมาบวชแล้ว เปิ้นละอาวุธแล้ว เธอมาทำอย่างนี้ เดี๋ยวดีบ่ดี ถ้าเปิ้นไปปิ๊กไปเป๋นโจ๋รแหม เธอจะเรียบร้อยนะ หมู่นั้นก็เลยบ่กล้าแล้วต่อมาเนาะ นี่ก็เป๋นเรื่องราวของพระองคุลิมาล ศรัทธาญาติโยม เอ้า ก็มีเรื่องราวประชาสัมพันธ์หน้อยนึ่งเนาะ เรื่องของ เรื่องตี้มีก๋านหล่อเตียนเนี่ยเนาะ ศรัทธาญาติโยม ครูบาอาจ๋ารย์ก็ส่งข้อความส่งข้อมูลมาหื้อนะ ก๋านหล่อเตียนต๋อนนี้เปิ้นก็มีก๋านประชาสัมพันธ์แล้วเนาะ เครือข่ายคลื่นสีขาวเพื่อชาวประชาเจียงใหม่ เจียงฮาย ลำปูน ลำปาง แป้ น่าน พะเยา จะหล่อเตียนกั๋นในวันตี้ 21 มิถุนา 2568 ตี้วัดแม่ฮ่องไคร้ ตำบลแม่โป่ง อำเภอดอยสะเก็ด จังหวัดเจียงใหม่ ในงานมีพิธีหล่อเตียนพรรษาจ๋ำนวนเก้าเล่ม และถวายเตียนพรรษาจ๋ำนวน 15 เล่ม แต่ต๋อนนี้เช็คแล้วมี 20 เล่มเนาะ ศรัทธา ก็เท่ากับว่าเป๋น 20 ชุดแล้วต๋อนนี้ ขอเรียนเชิญท่านตังหลายเป๋นเจ้าภาพยอดปัจจัยถวายตานออกวัดละ 1,500 บาท ถวายภัตตาหารเพลแด่พระสงฆ์จ๋ำนวน 30 โต๊ะ โต๊ะละ 1,000 บาท แล้วก็ถวายอัน เดี๋ยวถวายเท่า ร่วมบุญเป๋นเจ้าภาพแผ่นเตียนแผ่นละ 20 บาท ต๋ามแต่ศรัทธาจะเป๋นเจ้าภาพกี่แผ่น แล้วก็เป๋นเจ้าภาพเตียนตี้ตานออกในวันนั้นเล่มละ 500 บาท โคมไฟโซลาร์เซลล์ชุดละ 500 บาทนะ หนึ่งชุดตี้จะตานออกต่อวัดนะ ศรัทธา ก็มีเตียนหนึ่งเล่ม โคมไฟโซลาร์เซลล์หนึ่งอัน 500 บาท แล้วก็ซองปัจจัยถวายตานออก 1,500 บาท เท่ากับว่าหนึ่งชุดต่อหนึ่งวัดนี้ก็เป๋น 2,500 บาท ศรัทธาจะเป๋นเจ้าภาพอันใดก็ได้เนาะ แล้วก็ถ้าเป๋นเจ้าภาพนี้สามารถสอบถามไปตี้ตุ๊ลุง ท่านพระครูชลธารพิทักษ์ หรือว่าตุ๊ลุงแดง โทรศัพท์ของตุ๊ลุง 081 796 4608 081 796 4608 081 796 4608 เนาะ แล้วก็สามารถโอนปัจจัยจะเป๋นเจ้าภาพอู้กับตุ๊ลุงแล้วนะ โอนปัจจัยไปร่วมบุญกับตุ๊ลุงได้ตี้ธนาคารกรุงไทยสาขาดอยสะเก็ด เลขตี้บัญชี 486 0285 594 นะ จดเป๋นตั๋ว 086 0285 594 นะ โทรมาถามตี้อาตมาก็ได้ ถ้าจ๋ำเบอร์อาตมาได้ ถ้าจดเบอร์ตุ๊ลุงแดงได้ ก็โทรไปถามตี้ตุ๊ลุงแดงเนาะ 0817964608 นะ ก็จะบอกกั๋นทุกวันทุกวัน แล้วก็ใผมีเฟซบุ๊กก็เข้าไปดูในเฟซของพระครูชลธารพิทักษ์ หรือว่าเฟซบุ๊กของอาตมาก็แชร์ภาพของงานนี้ หื้อศรัทธาญาติโยมติดต๋ามตลอดเหมือนกั๋นเนาะ ก็คอยติดต๋ามกั๋นไปเนาะ ดูแลจ้วยเหลือร่วมบุญร่วมกุศลเป๋นงานประจ๋ำปี๋ของคลื่นสีขาว มีเวลาแหมน้อยหื้อศรัทธาได้โทรเข้ามาเนาะ 0808844173 0808844173 เนาะ อนุโมทนาบุญขอบคุณโยม คุณโยมสมพรรัตนังเนาะ ตะวานี้ โอ้ เปิ้นได้แจ้งข่าวสารเปิดร้านใหม่ของคุณโยมเจ๊หมวย ซึ่งเป๋นนักศีลนักบุญตี้จ้วยเหลือโครงการคลื่นสีขาวเฮามาตลอด เปิ้นก็เป๋นเจ้าภาพถวายปัจจัยตานออกมาสองชุดเนาะ โยมน้องพรหนึ่งชุด โยมเจ๊หมวยหนึ่งชุดเนาะ อนุโมทนาบุญ แล้วก็โยมน้องพันนิตาพรหมมินทร์หนึ่งชุด เอ้า 0808844173 ศรัทธา 0808844173 บ่ฮู้ข่าวสารไปเถิงไหน ศรัทธาฟังตี้ไหนได้ยินเสียงชัดเจนดีก็โทรเข้ามาบอกมาจ๋ากั๋นได้เนาะ แม่อุ๊ยอิน แม่สาบสะเมิง กะเดียวจัดรายก๋านแล้วก็จะออกเดินทางละ ตะกี้ โยมแม่โทรมาบ่ได้ฮับสายเน่อ โยมแม่อุ๊ยอิน จากแม่สาบเสมิงโทรมาบ่ได้ฮับสาย แล้วก็แม่สุแก้ว สอนศรีนุสรณ์ ศิลาพร ศรีเตี้ย ก็โทรมา ตะกี้ก็บ่ได้ฮับสายเหมือนกั๋น ต๋อนนี้เปิดสายแล้ว ถ้าอี่แม่จะโทรมา ก็เจริญพรโทรมาได้เน่อ บ่แน่ใจ๋ว่าสัญญาณเป๋นอย่างใด ปกติถ้าเปิดสายก็ลุบลับลุบลับ ต๋อนนี้บ่ฮู้สัญญาณเป๋นอย่างใด ตางเจียงใหม่น่าจะโอเคอยู่ ตางลำปาง ลำปางเอามาสักสายเนาะ ถ้าไปวัดเตื้อเน่อ 0808844173 วันนี้แม่นวลได้ยิน วัดดอยต่อคำได้ยิน แสดงว่าโอเค แม่คำนวณ กำลังแข็ง เจริญปอนแม่ เจ้า โอ้ แม่จะอดไปกับไอ้พัด ได้ไปสักกำ เออ แน่ แม่หมอไปอยู่ ป้าหมอ ปู้นั้นเปิ้นไปกั๋นอยู่นะ เจ้า แม่ก็อู้กับแม่หมอแล้วอะ คนนี้ก็จวนกั๋นไป เปิ้นว่าถ้าไม่ไป เอารถเขาเนี่ยไปเองนะ เจ้าแม่ แล้วก็วันแม่มีนะ วันนี้กะวันเปิ้นสรงน้ำพระธาตุอะเจ้า วันตี้ 23 24 มาพัฒนา ไปเตรียมตี้วัดตลอด แม่ก็เริ่มจะไปจะกำ ถ้าเฮาไปเน่อ กะอย่างว่าเฮาคนคนเดียวนะ มันไม่ได้ไป ใช่ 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 เป๋นอย่างนั้น ใครจะบ้านน้อยไป ไปหมู่หมด เออ เดี๋ยวมาหล่อเตียนด้วยกั๋นเนาะ เนาะ เออ หล่อเตียนนี่ได้ค่ะ จะได้ไปอยู่ เออ บ่ถ้าต้องมา คือเติงหา เจ้า เอามีรถตึกได้ไป ตึกจวนเขาแล้ว อะ เออ เออ โอเคเนาะ หล่อเตียนมาปะกั๋น คนนักคนหลายอีแม่ เจ้า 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 สาธุเด้อ สาธุเจ้า เอาแม่คำนวณ ปี้น้องดินดำ 0582 จากไหนเอ่ย กราบแนบใต้ไหว้สาปิยะบารมีธรรมท่าน อาจารย์ ไอ้เบลเนาะ ครับ วันนี้ฟังท่านอาจารย์ตี 4 ป๋ายนี่มันเงียบไปเป๋นเกือบชั่วโมงเลยเนาะ เออ นั่นน่ะ อันโยมแม่เปิ้นโทรมา อาจ๋ารย์กึ๊ดว่าเปิ้นโทรมาอู้บ่ได้ แต่เปิ้นโทรมาแจ้งบ่ฮับเปิ้นสักกำ เออ ฟังอยู่ครับ สาธุ สาธุ เงียบไปเป๋นชั่วโมง โอ้ ดอกเสียดายเนาะ มันเป๋นหยัง เออ นั่นกะมันต่อเนื่องสักกำเนาะ ฟังตั้งแต่ตี 3 มาแล้วครับ โอ้ สาธุ สาธุ เออ น่ะ เสียดายตะ เออ ท่านอาจารย์สบายดีเนาะตอนนี้ เนาะ สบายดีครับ ไอ้เบล สบายดีเน่อ ขอบคุณหลายๆ เน่อ เออ ก็อัน หยังก็แขนนี่เป๋นอยู่ แต่ก็ถือว่าดูแลตั๋ว ดูแลไป ตี้เจ็บก็ว่ากั๋นไปเนาะ ยังไงก็ขอหื้ออาจารย์มีสุขภาพแข็งแรง ไปไหนก็แคล้วคลาดปลอดภัยครับผม สาธุครับ อนุโมทนาบุญ ขอบคุณนักๆ เอาแม่ยายพรหน้อยนึ่งเน่อ ปิดวิทยุกะ ยาย เจริญพร แม่ กราบไหว้สาเน่อ ผัวบ่ได้ปอย จ๋อยปอยเน่อเจ้า บ่หัน บ่หันจ๋อย จ๋อยปอย เพราะว่าคนตี้โทรนี่น่ะ บ่ได้ปอย คนตี้เปิ้นปอย เปิ้นบ่ได้โทรเนาะเจ้า เออ บ่ได้โทรสักกำ แล้วไปหากั๋นลุ่มๆ เนี่ย คนโทรบ่ไปสักกำอะ แม่นแล้ว จ๋อยปอยเน่อ ฟังกับตวยกู้กำ ไหว้ปอนตวยกู้กำเน่อ อ๋อ ฟังจากตางเปิ้นถ่ายทอดกะ ถ่ายทอดกะเจ้า โอ้ ขอบคุณหลายๆ โยมแม่ แต่เจ๊าเนี่ยฟังวิทยุได้เกิ่งเดียว มาฟังตางโทรศัพท์ อ๋อ จนจบ เจ้า เจ้า เป๋นว่ามันนั่น วิทยุมันหายไปแต่เจ๊าเนี่ยเจ้า เจ้าแม่ จ๋อยเถิงอยู่เน่อ สาธุ บุญฮักษาแม่เน่อ จะไปฟังใก้กั๋นเตื้อเน่อ โทรนี่นะ เจ้า เจ้า สาธุเจ้าแม่เจ้า สาธุ สาธุเจ้า สาธุเน่อ ศรัทธาญาติโยมก็คงจะอี้เน่อ อัน ก็เดี๋ยวต๋อนนี้ตี 5:57 แล้วเนาะ ขออนุญาตลารายก๋านตะอี้ก่อนนะ ศรัทธา แม่ลิบันโทนะ เออ แม่ลิ เดี๋ยวก่อนเน่อ เดี๋ยววันนี้จะไปอันแม่สาบสะเมิง เดี๋ยวค่อยอู้กั๋นเนาะ เดี๋ยวจะโทรหาเน่อ คนตี้โทรมา แม่อุ๊ยอิน แม่สาบสะเมิง จัดรายก๋านแล้วจะออกเดินทางเถิงปู๊นก่อน น่าจะใจ๊เวลาชั่วโมงนึ่งเนาะ เอา ขอบคุณกับศรัทธาญาติโยมสาธุชนทุกคนทุกท่าน ตี้ติดต๋ามฮับฟังข่าวสารวัน รายก๋านวันนี้เนาะ ขอความสุขสวัสดีจงมีแก่ศรัทธาญาติโยมทุกคนทุกท่าน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง นิพพานัง ปะระมัง สุขัง อยู่ดีมีสุขเด้อ อายุมั่นขวัญยืน ขอบคุณ ขอบคุณตี้ติดต๋ามกั๋นจ๋นจบนะ อาจจะคลุกคลักไปสักเล็กน้อย ในบางช่วงตี้สัญญาณมันหายไปเนาะ ก็เนื่องจากว่ามันเป๋นเรื่องของดินฟ้าอากาศ โดยเรื่องอะหยังต่างๆ โดยศรัทธา มันเป๋นเหตุตี้สุดวิสัย เอาละ ขอบคุณ ขอบคุณ อ๋อ ยายพรก็ตึ้มแล่มหายนะ